ขี้เข็บมาไต่หน้าเก๋ ไอ้ มันเป็นหยังๆ เก๋ได้มาเปิด เก๋เปิดไฟ มันได้เป็นขี้เข็บ เก๋ได้ปัดออก มันบ่ออก เก๋ได้เต้น มันได้ข้องขาล้มใส่พื้นเฮียนหัวแตก อ้ายสิตีว่าจั่งใด โอ้ย เลขบ้านนั่นแหละ โอ้ย เลขบ้านกันกับตัวเจ้านั่นแหละเนาะ แต่ขี้เข็บบ่เอา มียายตุ้ยมาถ่ายตอนฝนตกเมื่อกี้ เออ ถ่ายได้จักนาทีบ่ฮู้ล่ะ ฝนตกแล่นจ้ำ เดี๋ยว คำพาบ่เอา คำพาโทรหาอ้ายปะ ว่า เดี๋ยว คือว่าเฮ็ดปลาทูแล้วสิโทรหาลูกพี่ฟัง อ๋อ เป็นไง อันเจ้าฝันว่าขี้เข็บมาเต้ เออ เก๋ฝันเมื่อคืนนี่ฝนตกแฮงอ้าย ไฮ่นาเก๋ขาวอากลากเลยนะ เก๋ออกมาเบิ่ง เก๋ออกมาเบิ่ง น้ำเต็มไฮ่นา ข้าวเก๋ เก๋เบิ่งข้าวแล้วข้าวเก๋คงจะตาย น้ำท่วมแล้ว บัดนี้เก๋ออกมาเบิ่งฝนตกแฮง ตกยามคืนนี่อ้าย อ้ายหว่านข้าวไป อันนี้มันเรื่องจริงเลยเนาะ ฝัน บัดนี้เก๋ตื่นแล้วเก๋ได้เข้าไปฝัน เข้าไปฝัน ในฝันนะว่าฝนตก แล้วอีหยังมาไต่หน้า ไต่หน้า ไต่หน้า บัดนี้มันเป็นหญ้า หญ้ามันเป็นแบบหลายหลายขาแหม หญ้าแบบอีแหม เก๋ได้มาลุกขึ้นมาแล้วมาเปิดไฟเบิ่ง อู้ มันเป็นขี้เข็บ เก๋ก็เลยเต้นปัดออก แล้วก็เต้นไปพร้อม ให้มันโตใหญ่จักหน่อยอยู่นะ มันออกแดงๆ แล้วนะ เก๋ได้ย้าน เก๋ทั้งอีทั้งเป็นขนลุกอะแหม เป็นแบบเสียวๆ อะแหม ก็ปัด ปัด ปัด บัดนี้ปัด เต้นไปเต้นมาขาล้ม ล้มทับปูน หน้าปูนเฮียนเนี่ย อยู่ข้างในอะแหม เลือดหัวเก๋ออก เก๋ก็ได้เจ็บหัวแล้ว ตะขาบมันก็ไต่ลงไอ้พื้นนะ เก๋ก็เจ็บหัว เก๋ก็ แล้วก็ไอ้แบบเจ็บไปเจ็บมา เก๋ก็เลยตื่น แม่นบ่ทันได้ฆ่าเข็บ ขี้เข็บจะไต่อยู่เฮียน อ้ายสิตีจั่งใด โอ้ย ก็ฝันว่าขี้เข็บไต่หน้าเนาะ เออ คือ แต่ว่าให้ตามหลังเนี่ย มันก็ไต่แม่เก๋บ่ล่ะ แม่เก๋หัวแตกบ่ล่ะ อันนึงอาจจะเป็นอายุแม่เก๋ เออ พ.ศ. เกิดน่ะเนาะ แต่ว่าให้ดีคือเลขบ้านล่ะ เพราะมันหัวแตกแต่บ้านเนาะ เลือดเต็มพื้นบ่ ฮะ เลือดเต็มพื้นบ่ เป็นหยดๆ นี่ล่ะ เป็นหยด โอ้ หยด เลือดเก๋น่ะ เออ บ่ได้เต็มหรอก เป็นหยดเลือดเก๋น่ะ มันก็สิน่าเกี่ยวกับอายุแม่เก๋นี่ล่ะ เดี๋ยวเก๋ขอถามอ้ายก่อน ดีบ่ แต่ว่าเก๋แก้ฝันในห้องน้ำบ่ล่ะ บ่เกี่ยวดอก เฮาเป็นคนฝันเลขฝันเบอร์ มันบ่ได้เกี่ยวกับคอกกับหยังดอก โอ้ย แต่เกิดมาบ่เคยฝันจั่งซี้เลย บ่เคยฝันเห็นขี้เข็บเลย เอ้า เฮาฝันเนาะ เฮาเป็นคนฝันเกี่ยวกับเลขกับเบอร์เนาะ มันก็เป็นซั่นล่ะ ครั้งแรกเก๋ที่ฝันเห็นขี้เข็บ แต่ว่าเก๋แก้อยู่ในห้องน้ำนั่นล่ะวะ เออ บ่น่าเกี่ยวกับโชคกับลาภกับ บ่แม่นได้ บ่น่าเกี่ยวกับเคราะห์กับหยังดอก บ่น่าโชคกับลาภกับตัวเลข เฮานี่ล่ะ เพราะเฮาเป็นคนฝันเลขฝันเบอร์เนาะ ข้อยตี ไอ้สิตีว่าไง เก๋ว่ามันเลขหลายโพดนี่ ก็มีแต่ขี้เข็บพอ เออ ตีข้อยก็ตีใส่เลขบ้านแหล้ว เลขอายุเจ้า เอา แหล้ว ตีใส่เลขบ้าน ตีใส่เลขบ้าน เจ้า แต่ว่าเดือนหน้าเก๋ก็ เดือนไหน ก็นั่นดิ ก็ 44 เต็มแล้วที่วันที่ 25 เดือนหน้าเก๋ครบรอบวันเกิดเก๋ เก๋ก็ 44 เต็มแล้วนะ แสดงว่าอายุ 43 ย่าง 44 เนาะ เออ แล้วก็ครบรอบการแต่งงานเก๋ 21 ปี โดนบ่อ้าย โดนบ่ เออ โดนอยู่เนาะ แต่งงานตั้งแต่อายุ 22 จน 44 เอา ก็ดีแล้วล่ะ อยู่ครองเรือน ครองกันคู่กันได้โดนก็ดีแล้วล่ะ สาธุ เออ ก็ถือว่าดีเด้ หน่อยคู่ได้อยู่ 10 กว่าปีเพิ่นเนาะ จ้ะ แต่หมอรวยตี หมอรวยก็ตีอันนี่ล่ะ เลขบ้านอายุแม่เก๋นี่ล่ะ จ้ะ จ้ะ 326 บ้านเลขที่ 736 แม่เก๋อายุเท่าไหร่แม่เก๋ เก๋ เดือนหน้า วันที่ 25 เก๋ก็เต็ม 44 แล้ว โอ้ เต็มเดือนหน้า เด้ แสดงว่าอายุเนาะ เต็มเดือนหน้า แม่เก๋เนาะ แม่เก๋ก็อายุ อายุเนาะ จ้ะ 43 ย่าง 44 ย่าง 44 เออ เกิดวันที่ 25 พ.ศ. 2525 25 เขียน 25 ตัวเดียวเลย เออ เขียน 25 ตัวเดียวเลย 25 เออ บ้านเลขที่ เลขบ้านเนาะ 326 326 จ้ะ 332 26 36 อ่ะ จ้ะ จ้ะ มันเลยบ่ได้ตี แต่เข็บดอกมันอาจจะเป็นเกี่ยวกับแม่เก๋แหละ เพราะว่า จ้ะ เพราะว่าเฮาเลือดไหลนะ จ้ะ มันเลยก็มักนี่ละ อายุนี่ละ 43 25 นี่ละ ก็เลขบ้าน 26 น่ะเนาะ จ้ะ นี่ 36 ก็ได้ ก็แล้วแต่พี่น้องมักเอาเด้อ เก๋มักตัวใดแม่เก๋ว่าซั่น 36 เก๋มัก 36 มัก 36 บ่ ให้เขียนตัวหน่อย 36 ซั่น อ๋อ เก๋มัก 36 แล้วก็มัก 25 โอเค เพราะว่ามันจะครบละ นี่เนาะ โอเค ตามนี้ละ เออ ถือว่าฝันดีเด้ เอาก็สรุปว่าแม่เก๋เนาะ นอนฝันว่ามีหยังมาไต่หน้าของ ก็เลยเปิดไฟเบิ่งบ่ แล้วเป็นตะขาบ ก็เลยเต้น ตะขาบเนาะ ย้านเนาะ ปันเต้นเนาะ เลยล้ม หัวฟาดพื้นแตก จ้ะ เลือดไหลย้อยลงพื้นจังซี่เนาะ จ้ะ เป็นหยดๆ จ้ะ ครับ ว่านก็มีผู้หนึ่งเว้าสู่ฟังอยู่ เพิ่นก็เว้าลักษณะเดียวกันนี่แหละ เพิ่นก็ฝันว่าเขาเจ้าตีกันหัวแตกอยู่บ้านเขาเจ้าแหละ มันออกเลขบ้านเมื่อวานนะ แต่ ก็เลยคิดย้านเป็นคือกันน่ะนะ ลักษณะหัวแตกอยู่บ้านคือกันนะ ก็ลองเบิ่งเด้อพี่น้องเนาะ จ้ะ อายุแม่เก๋ก็ จ้ะ 43 ย่าง 44 เกิด พ.ศ. 2525 เกิดวันที่ 25 จ้ะ บ้านเลขที่ จ้ะ 326 เนาะ แม่เก๋มัก 36 จ้ะ เด้อนะครับ จ้ะ ลองเบิ่งสำหรับแนวทางของแม่เก๋หนึ่งวันนี้เด้อพี่น้อง มักตัวใดก็พิจารณาเอา ลองคอมเมนต์เข้ามาเด้อนะครับ จ้ะ ว่าฝันดี หงายมีโชคอยู่ดอกเนาะ จ้ะ ขอบคุณแม่เก๋หลายที่แบ่งปันแนวทางครับ จ้ะ เดี๋ยวนี้บ้านเฮาฝนตกอยู่บ่ โอ้ย นี่ตกยังคืนยังเว้นบ่ทันได้หยุดอยู่นี่ ไฮ่นาเก๋ไฮ่ใหญ่แม่เต็มอากลากเลยอ้ายเอ้ย สิได้ดำนาจังซี่นั่น เขาเก๋กำลังโป่งแม่ เน่าดอก เก๋ย่านเก๋เน่า บ่มีข้าวหว่านใหม่แหละ เออ เปียงมันตกตัว เอาฝากเปียงมันตกเด้อ เอาซั่นล่ะแม่เก๋ โอ้ย หูบัก คันแท้ก็ขาด หูบักใหญ่ ก็ยังบ่บกให้เก๋